ติธรรมบ่มีในโลกดอกเด้อ เฮาจะไปรอความยุติธรรมจากบุคคลผู้อื่นใดๆ ทั้งสิ้น โดยเฉพาะพวกนักกฎหมาย หรือพวกรักษากฎหมาย เขาอาศัยอำนาจหน้าที่ ตำแหน่งยศถาบรรดาศักดิ์ ตลอดว่าเป็นผู้รักษากฎหมาย ถือกฎหมาย ไอ้พวกนั้นแหละ เมื่อถ้าบ่มีคุณธรรมแล้ว ก็อาศัยกฎหมายนั่นแหละ ตามหน้าที่ต่างๆ ตำรวจ ทหาร นักการเมือง อาชีพหมอพยาบาล เป็นครู หรือเป็นป่าไม้ จั่งซี้ ถ้าพวกนี้บ่มีคุณธรรมแล้วก็อาศัยกฎหมายนั่นแหละ มารังแก มาข่มเหง กดข่ม เพื่อให้เฮาเกิดความหวาดกลัว เพื่อให้เฮาเกิดยอมให้เขา เบิดทุกอย่าง บ่ว่าสิเป็นได้เสียเงินเสียทองอันนั้นอันนี้ ยิ่งคือเฮาเห็นอยู่ทุกมื้อนี่แหละ ผู้รักษากฎหมายทำผิดเสียเอง แต่บ่ผิดกฎหมาย จักบ่ล่ะ คนที่ทำผิดกฎหมายมากที่สุดคือพวกข้าราชการ ที่เขาเป็นผู้รักษากฎหมาย ที่จริงกฎหมายนี่เอาไว้เพื่อผดุงความยุติธรรมให้กับหมู่เหล่าประชาชนคนหมู่มากเด้ กฎหมายมีไว้เพื่อผดุงคุณธรรม ให้ความยุติธรรมแก่ทุกๆ คน ประชาชนทุกหมู่เหล่า ตลอดทั้งพวกนักกฎหมายเอง หรือรักษากฎหมายเอง นั่นแหละ แต่ว่าคำว่ากฎหมายนี่ถูกผู้มีอำนาจในการว่ารักษากฎหมาย เอามากดข่มขี่ข่มเหง เอาเปรียบกับหมู่เหล่าประชาชน ตำรวจก็อาศัยเครื่องแบบ เฮาก็ฮู้แล้วว่าเขาเป็นผู้รักษากฎหมาย ในโลโก้สโลแกนผู้พิทักษ์สันติราษฎร์จั่งซี้ บ่แม่นจักเม็ดนะ ผู้เอาเปรียบราษฎรพวกนี้ จั่งว่า พวกที่เถื่อนต่ำต้อยที่สุดก็คือพวกถือกฎหมายนั่น ฉะนั้นจึงบอกให้แต่ละคนว่า อย่าไปรอความหวังว่าพวกถือกฎหมายสิให้ความยุติธรรมกับเฮา คือเฮาฟ้องร้องเล่าเรียนไปก็ซ่างนี่ อ้าว พวกตรวจสอบการทุจริตต่างๆ ของข้าราชการ สุดท้ายแล้วเขาซอยกัน เขาซอยกันเด้ อย่าไปหวังว่าเขาสิเอาความผิดกับพวกนั้น เพื่อสิมาแสดงความยุติธรรมให้พวกเฮาฮู้เด้ บ่แม่น ร้อง ปปช. ร้อง สตง. หรือร้องการทำทุจริตรังแกข่มเหงประพฤติมิชอบต่างๆ กับพวกที่ถือกฎหมายแต่ละหน้าที่ ป่าไม้ถือกฎหมายรักษาป่าไม้ แต่ว่าหาวิธีมารังแกข่มเหงพวกสร้างวัด หรือร่วมมือกันกับที่ดินเนี่ย อย่างเช่นหมู่นี้แหละ ที่ดิน สปก. ร่วมกันกับป่าไม้ ในการกดข่มและรีดไถ ที่เฮาเห็นอยู่เดี๋ยวนี้ เว้าตามความเป็นจริงที่พวกเฮาพ้อเองนะ ซั่นแหละ จึงบอกว่าบ่มีคนสินำความยุติธรรมมาให้เฮา เฮาร้องเรียนไปแล้วจั่งซี้ ก็บ่เฮ็ดอิหยังให้เฮาเด้ รับไว้ แล้วเขาก็สิคุยกันเอง ได้รับเรื่องเอาไว้แล้ว รอพิจารณาในการต่อไป แล้วเขาก็สิบอกกันในวงภายในของเขาเอง เฮ้ย มันเอายากปาน พากันไปเอาเฮ็ดหยัง เลิก เลิก เซา เซา พวกเฮาก็ตายใจไป เลิก บ่ติดตาม เพราะว่าเฮาก็แค่ว่าปกป้องตนเองเพื่อบ่ให้มันเกิดความเสียหายชีวิตและทรัพย์สินซื่อๆ ถ้าเขาถอยเฮาก็ถอยนะ นั่นแหละจึงบอกว่าแต่ละคนเด้อ ปกป้องตนเอง เพราะว่าบ่มีความยุติธรรมดอกสำหรับพวกนักกฎหมายทั้งหลาย บ่มี คือหาเงินเป็นอาชีพ แล้วก็สร้างความมีอิทธิพลให้กับตนเองและพรรคพวก พวกนี้ เบิ่งข่าวใน ประเทศไทยเฮาโลด หรือในโลกใดๆ หรือทั่วประเทศนั่นแหละก็ได้ แม่นบ่ เขาปราบยาเสพติดเป็นหยัง มันคือบ่เบิดจักเทื่อ กับผู้ถือกฎหมายนั่นแหละ เป็นโจรเสียเอง แม่นบ่ล่ะ เป็นหัวหน้าแก๊งเสียเอง เป็นโจรเสียเอง มันสิเอาหยังไปปราบได้ ในเมื่อกูจับได้ กูก็เอาไปขายต่อ สแกมมงสแกมเมอร์ มันสิเอาหยังไปจับได้ ก็เขาเป็นหัวหน้าเครือข่ายเอง ร่วมมือกันเบิดทุกหมู่เหล่า ในคำว่าผู้รักษากฎหมาย ตุลาการศาล อัยการ ใหญ่สุดก็ร่วมกันนั่นนะ นั่นแหละ เฮาจึงบอกว่าความยุติธรรมบ่มีในโลกดอก รวมกันทั้งเบิด ก็คอยรังแกข่มเหง ขูดรีดไถเอา เฉพาะประชาชนคนทุกข์คนยากนี่แหละ แต่ว่าล่ะ จั่งใด๋ พวกป่าไม้เก่งๆ พุ้น กัมพูชารุกล้ำป่าไม้ คือบ่ไปจับเขา มาหากวาดล้างแกะกินอิหยังกับคนในชาติตัวเองเนาะ คือบ่ไปจับเขา คือบ่เอาเป็นเอาตาย แต่เฮ็ดกับคนไทยเดียวกันเก่งขนาด แต่เฮ็ดกับผู้อื่นเนี่ยย้าน กระทบกระเทือนความสัมพันธ์ระหว่างประเทศ นานาชาติ แบบนั้นแบบนี้ เตรียมนี้ โอ้ย ปลูกข้าวกินเองเป็นปาน ปลูกข้าว ปลูกฮุ่ง ปลูกม่วง คือสินค้าเกษตรเฮานั่น มีครบเบิดทุกวงจรอยู่แล้ว จักสิไปง้ออิหยัง บ่มีผู้ใดมาลงทุนนำ คือย้านประเทศนั้นประเทศนี้รวมหัวกันมาลุมไทย บ่มีทาง ตัวมันตัวไผตัวมันอยู่แล้ว นั่นเป็นแค่เรื่องหลอกลวง กลเกมการโกงของเขาซื่อๆ เด้ เก่งแต่พวกเดียวกันนั่นแหละนะ คือคนในประเทศนี่นะ ข่มเหงรังแกกันได้ แต่ว่าหาแต่เรื่องฟ้อง หาแต่เรื่องข่มขู่กันเอง เก่งขนาด แต่ข่มขู่กันเองเนาะ จั่งซั้นแหละ ถ้าผู้อื่นเข้ามานี่ โอ้ย เกรงใจเขาว่าซั่น จักแม่นอิหยัง ย้านแต่บ่ถูกใจเขา ว่าเข้าใจบ่ เจ้าของเฮ็ดไร่เฮ็ดนา เฮ็ดการเกษตรกินเองอยู่แล้ว นั่นแหละ จึงบอกว่าเฮาจะไปรอความยุติธรรมจากพวกถือกฎหมาย ตำรวจก็ขูดรีดเอานำพวกรถ ว้าย กำเงิน 20 บาทที่โยนไปต่างๆ เนี่ย นำเก็บเอาใส่กระปิด หรือรถ ถ้ามีโลโก้ มันสิเป็นสัญลักษณ์รหัสเขาเด้ ถ้ารถอันมีตัว K ตัว Y อันนี้ อย่าจับเด้อ คนของโกง ถ้ารถชาวบ้าน แก่ไม้ยูคาไปขาย บรรทุกน้ำหนักเกิน เอาใบขับขี่มาเบิ่งดู เอาล่ะ แต่เสียอยู่หม่องอื่นมันแพง แต่เสียอยู่โรงพัก แต่ว่าถ้าเสียอยู่นี่มันบ่แพงดอก เนี่ย บ่ว่ารถมอเตอร์ไซค์ บ่ว่ารถปิกอัพ รถเก๋ง รถหยังก็แล้วแต่ แต่บ่เป็นข้าราชการเดียวกัน ก็อย่าว่าเลย เสร็จเบิด ถ้ามันได้ว่าล่ะ ถ้ามันได้เอิ้นเข้าไปล่ะ นี่พวกตำรวจก็ดี นั่นแหละ เขาเอิ้นว่า หัวหน้าโจรแท้ๆ เลยก็คือ นักรักษากฎหมาย รักษาไว้เพื่อเป็นเครื่องมือหากินเจ้าของเองนะ ตำรวจซ้ำอันนายพัน หรือนายพลก็ซ่างเถอะนา ไล่เงินเดือนให้มึงฮอดเดือนละล้านพุ้น มันสิมีเงินเป็นพันล้าน 2,000 ล้านปานนั้นบ่วะ ถ้าบ่โกง แม่นบ่ล่ะ เริ่มต้นแต่เป็นตำรวจมานี่ เอาแม่ นั่นแหละ จึงบอกว่าพวกเฮาต้องปกป้องตนเอง ความยุติธรรมก็คือ เฮาใส่กฎแห่งกรรม เบียดเบียนกูใช่ไหม กูต้องปกป้องตนเองเท่านั้นแหละ อยากบ่ล่ะ เอาความเป็นจริงเด้เฮา เฮ็ดตามความเป็นจริง 30 กว่าครั้งที่พวกเฮาถืกมาแบบนี้นะ ว่าถ้าตัดไม้ป๊อกเขามาแล้ว ป๊อกเขามาแล้ว แม่นบ่ซั่น จั่งซั้นแล้ว นั่นแหละ อันเขาสิเว้าเรื่องผิดเรื่องถูก แต่ว่าเขาบ่ได้เว้าเรื่องคุณธรรมเด้ ผิดกฎหมาย ผิดกฎหมาย กฎหมายที่เขาเว้าอยู่นั่นคือกฎหมา กฎหมานี่เอาไว้จะหากินเฉพาะตนเองเนาะ เห็นบ่ล่ะ มันเป็นจั่งซั้นอีหลีเด้ กฎหมา เอาไว้กินนำตนเองนั่นแหละ นั่นแหละ จั่งว่ามันกดข่ม ขี้ข่มเหงนะ ถึงบอกว่าไผก็ซ่าง ถ้าบ่มีคุณธรรมแล้ว เฮาต้องปกป้องตนเอง บอกว่า ถ้าป่าไม้เข้ามานี่ ตีแม่งโลด ไผก็ซ่าง เป็นลูกไผ ผัวไผ เมียไผก็ซ่าง ตีแม่งเลย มาทำบุญก็ตี กูบ่เอาของป่าไม้ แต่ขึ้นชื่อว่าป่าไม้ละเมี้ยน ไฟป่าเด้ก็ซ่าง ตบปาก ไม่อยากว่าหลัง จั่งซั้นตั๊ว ก็คือขึ้นชื่อว่าป่าเนี่ย เนาะ จั่งซั้นแหล้ว เฮาบ่มีหยังสิเสียดอก เพราะว่าเฮาบ่ได้มีอิหยังสิมีความหวังในรายได้ จักว่าล่ะ บ่มี เฮาบ่มีลูก เฮาบ่มีเมีย เฮาบ่มีหยังสิเสีย เพราะว่าเฮาบ่มีความหวัง เฮาสิเฮ็ดเพื่อทุกๆคนได้เห็นความจริง นั่นแหละ ธรรมทั้งหลายย่อมเกิดแก่เหตุ เหตุธรรมาปภาวะเย สิ่งทั้งหลายทั้งปวงที่มีความเกี่ยวข้องหนุนเนื่องซึ่งกันและกัน คือพวกเฮานี่ได้มีชะตาชีวิตเกิดมา ได้ทำกิจกรรมต่างๆ สารพัดร่วมกัน ย่อมมีเหตุมาแต่ในปุเรภพชาติอดีต เป็นบุพเพสันนิวาส เคยกระทำมาร่วมกันในการทำความดี ถ้าเฮายังบ่ทันได้พ้น เฮาก็ต้องได้เฮ็ดนำกันไปจั่งซี้แหละนะ ถ้าเฮาจะพ้น หยุดเหตุ ผลเกิดขึ้นไม่ได้ เหตุเกิดขึ้นจากความคิดนะ พวกเฮานี่มีการกระทำร่วมกัน คือสมรู้ร่วมคิดซึ่งกันและกัน จึงมีการกระทำทั้งกายและวาจาร่วมกัน เรียกว่าสมรู้ร่วมคิด เรียกว่า นั่นแหละเป็นเหตุให้พวกเฮาได้มาพบพ้อกัน เมื่อถึงกาลเวลาอันควรตามเหตุตามปัจจัยของมันแล้ว ผลมันก็คือพวกเฮาได้มารวมตัวกัน มาได้ยินได้ฟังอันนั้นอันนี้ เพื่อสิเป็นการนำเข้าไปเพื่อสิหยุดเหตุแห่งตน แต่ทุกๆคนก็สามารถสร้างความยุติธรรมให้ตัวเองได้ ยุติ แปลว่าหยุดขาดจากประการทั้งปวง จากสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย ใจกระทบกระทั่ง คำว่าธรรมนี่คือสิ่งทั้งหลายทั้งปวง ถ้าเฮาบ่อยากเป็นไปตามสิ่งทั้งหลายทั้งปวง บ่ว่าสุข บ่ว่าทุกข์ บ่ว่าสมรู้ร่วมคิด หรือบ่สมรู้ร่วมคิด บ่ว่าสิไปตกในที่ที่อุดมสมบูรณ์ หรือแห้งแล้ง หรือหยังก็แล้วแต่ ธรรมคือสิ่งทั้งหลายทั้งปวง รวมทั้งกุศลธรรม กุศลกรรม ทั้งอกุศลธรรม อกุศลธรรม ถ้าเฮาหยุดเหตุ คือบ่มีการสมรู้ร่วมคิดต่อไปอีก คือบ่มีการคิดปรุงแต่งไปในทางที่ให้สมปรารถนา หรือเรียกว่าปรารถนาแห่งความสุขสมหวัง หยุดเหตุผลเกิดบ่ได้ ก็คือการหยุดคิดนี่เอง นั่นแหละความยุติธรรมจึงจะเกิดกับเฮาเอง แม้นทั้งโลกก็บ่มีผู้ใดนำความยุติธรรมมาให้เฮาได้ แม้นโดยธรรมคือความจริง การเวียนว่ายตายเกิด สังสารวัฏอันนี้ ก็บ่มีผู้ใดบรรลุธรรมให้เฮาได้ หรือทำให้เราพ้นทุกข์ได้ นอกจากตัวเองทำเอง ตัวเฮาเองต้องยุติความคิดของเจ้าของเอง หมดความปรารถนาเอง ฝึก จักว่าล่ะ นั่นแหละ เหตุธรรมาปภาวะเยทั้งหลาย ก็คือพวกเฮานี่ได้เคยสมรู้ร่วมคิดซึ่งกันและกันมาแล้ว กรรมทั้งหลายที่ว่าเป็นตัวกรรมแท้คือจิตเจตนา พวกเฮาเคยเฮ็ดนั่นเฮ็ดนี่ร่วมกัน คิดนั่นคิดนี่แล้วก็คุยกันแล้วก็เฮ็ดไป แม่นบ่ล่ะ นั่นแหละ ถ้าอยากได้รับความยุติธรรมโดยแท้จริง ตัวเองต้องสร้างให้ตัวเอง คือการหยุดคิด หยุดคิดปรุงแต่งในความปรารถนาใดๆทั้งสิ้น มันก็ยุติธรรมของมันเอง เรียกว่ายุตินี่ หยุดจากสิ่งทั้งหลายทั้งปวงที่เคยมีมาแล้วในอดีต เมื่อหยุดอดีตได้ คือการบ่นำสิ่งทั้งหลายเข้ามาคิดในปัจจุบัน อนาคตเกิดบ่ได้ เห็นบ่นี่ เอาละ ทั้งโลกก็เหมือนกัน เรียกว่าบ่มีผู้ใดเอาความยุติธรรมให้ได้ ทั้งธรรมก็เหมือนกัน เหมือนกันทั้งสองนั่นแหละ เฮาก็อาศัยทางโลกนั่นแหละ เพื่อที่เห็นความจริงที่เฮากำลังยึดติดในโลก เรียกว่าอะไร จั่งซั้น เหมือนเฮาอาศัยกายในการกระทำความดีและความเลว กุศลกรรม อกุศลกรรม กายบ่รู้เรื่องเด้ จักบ่ล่ะ ตัวมันรู้เรื่อง ตัวมันรับรู้คือใจ คือความรู้สึก คือการตัดสินผิดถูกชั่วดี เห็นบ่ล่ะ ตัวผิดเด้ ตัวมันลึกกว่ากาย แต่ว่าก็อาศัย เพราะว่าเฮาเนื่องจากกาย เหมือนกับเฮาอาศัยโลก อาศัยโลก ก็คือกายเฮานี่ล่ะโลกก็เลย จักบ่ล่ะ เพราะว่าเฮามีความผิด นั่นคือคำตอบ เพราะว่าเฮามีความถูก นั่นคือคำตอบ นั่นคือการยืนยันตัดสินในผิดในถูก ในดีในเลว ในบุญในบาป จักบ่ล่ะ ถ้าเฮาเข้าใจหรือทัน เข้าใจสิ่งทั้งหลายทั้งปวง ว่ามีความเกิดขึ้นเป็นธรรมดา มีความแปรปรวนเปลี่ยนแปลงไป เสื่อมสลายไป และแตกดับตายเป็นธรรมดา ถ้าเฮาเข้าใจตัวนี้ เฮาก็หยุดจากความคิดของเฮาเอง แม้นจักได้สมปรารถนา แต่ว่าไม่อาจสามารถที่จะพ้นจากการแก่เจ็บตายได้ เห็นไหม แม้นจะได้สมปรารถนา ในสิ่งตัวเองปรารถนาโดยว่าสุข แม่นบ่ล่ะ สมมุติว่า ถ้าเฮาได้บ้านหลังนี้ ที่ดินแปลงนี้ แล้วเฮาสิได้มาโดยสมปรารถนา แต่ว่าในสิ่งทั้งหลายนั้นก็บ่อาจสามารถห้ามความแก่ ความเจ็บ และความตายได้ แม่นบ่ซั่น แม้นสิไปในชาติหน้า จะเกิดเป็นเศรษฐีมหาเศรษฐี เพียงใดก็ช่าง แต่ว่าเกิดไปแล้วก็ต้องแก่ ต้องเจ็บ ต้องตายได้นี่แหม แม่นบ่ล่ะ เอาแล้ว นี่เห็นความจริง ความจริงมันเป็นแบบนี้ ธรรมะคือความจริงของทุกชีวิตมันเป็นแบบนี้ มันบ่เปลี่ยนแปลงไปอื่นเด้ ที่เกิดแล้วที่จะไม่แก่ ไม่เจ็บ ไม่ป่วย ไม่ตาย ไม่มี ต้องเป็นอย่างนี้เท่านั้นเอง เกิดแล้วต้องแก่เจ็บตายเท่านั้น เห็นบ่เนี่ย ตถตา ภาษาบาลีว่า เป็นจั่งซั้น สุข เพราะว่าเป็นหยังจั่งสุข เพราะเฮาไปยึดมันเด้ อารมณ์นี้ ความรู้สึกนี้ ได้สิ่งนี้ เรียกว่าสุข ได้ตามพอใจ เห็นบ่ล่ะ เรียกว่าสุข ถ้าบ่ได้ตาม ตามมา เราเฮาบ่มี บ่ แต่ก็เกิดมา เหล็ก คือการอาจารย์ว่า จากครูบิดา การกว้างฝากไว้ เพราะว่าได้ บัดเฮาก็ออก นรก ในโลก ตาย อาจบ่ได้ คือเฮาเว้าแต่บัก จริง ไปได้ เฮา เพื่อรวมจิต จริง สมา ทุกวันนี้ สมา ไม่ว่า จักว่างบัดนี้ เมื่อเห็นความคิดแบบนั้นไปนี่ เอ้า มันเป็นของมันแบบนี้นี่หว่า แน่ มันก็ว่างจากสิ่งทั้งหลายทั้งปวงที่มันเข้ามากระทบกระทั่งนั่นเองนั่นแหละ ว่าเฮาฝึกไป ที่ให้ทุกคนสร้างกรรมฐานอันนี้ขึ้นมา หรืออยู่กับกรรมฐานลมหายใจ หรือทรงฌานเจริญฌานโดยอานาปานสติ อาศัยความรู้สึกเอาปีติที่เฮามาตั้งไว้ เพื่อให้เกิดความมั่นใจ เพื่อให้เกิดความตั้งมั่น เพื่อให้เกิดความบ่สงสัยในอาการอื่นๆที่เกิดขึ้น ก็เลยเอามาตั้งไว้นิ่มนวลอยู่ตรงกลางหน้าผากก่อนนะ ทีนี้วิธีที่เฮาเฮ็ดอยู่นี่ บ่ได้ไปลึกล้ำเข้าฌานอิหยังไปลึกๆเด้ สมถะกับวิปัสสนาเป็นของคู่กัน ตีคู่กันเด้ สองอย่างนี้ต้องเสมอกันเด้ จึงจะเป็นไปได้ บ่แม่นอันใดอันหนึ่งเด้ จักบ่ล่ะ แต่ว่าจำเป็นต้องว่าต้องฌานสี่ ฌานสมาบัติ 8 อิหยังดอก แค่เพียงแค่ปฐมฌาน รู้ลมหายใจเข้าออก และมีอาการปีติเกิดขึ้นเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานด้วยปฐมฌาน เข้าใจบ่ล่ะนี่ ถ้าเฮาอยู่กับมันจั่งซี้ เฮาก็จะเห็นเองดอก คนนั้นย่างไป คนนี้ย่างมา เอ้า มันไปแล้ว มันมาแล้วมันก็ไป มันเว้าเรื่องนั้นมันก็ไป จั่งซี้แหม อยู่นอกๆแล้วบ่ได้ไปลึกล้ำอิหยังปานนั้นดอก เรียกว่าล่ะ อยู่แค่นี้แหละ สมาธิสงบชั่วขณะ เรียกว่าขณิกสมาธิ ชั่วขณะ ถ้ามันสงบแล้ว เฮาก็มีกำลังในการพิจารณาเด้ คำว่าสงบ คือเพิ่นนิ่งอยู่อารมณ์เดียวนั่นแหละ ลมหายใจนี่กับอาการปีติเกิดขึ้น แต่ปีติเฮาเอามาเน้นไว้มื้อนี้ เน้นไว้ตรงหน้าผากนี่ ปีติมันมีหลาย มันมีห้า มันสงสัย ขนลุกเด้แม่นหยัง โยกแม่นหยัง จุกในคอกึกกัก แน่นหน้าอกเข้าคือสิไห้ แต่ว่าบ่แม่นเสียใจเด้ แม่นหยัง ก็ถามมาอีก แม่นบ่ล่ะ เห็นปั๊บปั๊บแป๊บแป๊บ หรือมีเสียงแตกเปี้ยะในหูแม่นหยัง เปี้ยงป้างในหูแม่นหยัง ร่างกายอ้วนขึ้นอยู่แม่นหยัง นั่น ปีติทั้งเบิด นั่นแหละ มันเป็นเพราะว่านั่นคืออะไรนี่แหละ เฮาก็เลยต้อง กูต้องให้เขาจับจุดเดียว อยากว่า เอาจุดเดียวมาเป็นฐานที่ตั้งแห่งความมั่น มาเป็นฐานที่ตั้งแห่งสมาธิ เป็นการทรงอยู่ เจริญอยู่ คงไว้ ให้หนักแน่น ให้ตั้งมั่น ด้วยเป็นสมาธิ แม้ความสงบชั่วขณะนี่ก็สามารถรู้ได้แล้ว เรียกว่าขณิกสมาธิ ในขณะที่สงบหรือสงบชั่วขณะ หรือเฮานิ่งอยู่นี่ แต่ถ้าเฮาหันมาวิปัสสนาเลยนี่ หมายถึงว่าให้เห็นอนิจจัง เห็นอนัตตา เห็นไตรลักษณ์นั่นแหละ ตอนแรกเฮานี่อาจจะอยู่กับลมหายใจ อยู่กับความรู้สึกที่นิ่มนวลอยู่กลางหน้าผากเฮาเอง หรือบางคนก็เนิบหน้า เนิบหน้าบนหัว แต่ว่าลมหายใจก็มีอยู่ นั่งอยู่ ตอนนี้มันนิ่ง ถ้ามีเสียงเคาะแคก เฮาออกจากสมาธิ เพราะว่าหยัง เฮาไปคิดหาเสียงเคาะแคก แต่ว่าถ้าเฮาคิดเข้ามาถึงอนิจจังอนัตตา มันก็รู้ได้เลยเด้ล่ะ ก็ซ่างมันดอก เสียงมันเกิดขึ้นแล้วมันก็ดับไป มันบ่ดังควาก ควาก ควาก ควากอยู่ตลอด 24 ชั่วโมงดอก นี่ก็เห็นความเกิดดับแล้วล่ะ รู้จักบ่นี่ จิตมันมีหน้าที่คิด มันเร็ว ถ้าจิตบ่คิดมันก็เกิดหยังขึ้นบ่ได้ จักบ่ล่ะ จิตกับรู้ รู้กับจิต รู้หยัง รู้ลมหายใจกับรู้อุณาโลมนี่แหละ รู้สึกโตนี่แหละ จักบ่ล่ะ ที่มันบ่รู้สึกโต มันไปสงสัยในเสียงดังควกๆ คากๆ แม่นบ่ล่ะ แต่ว่าถ้ามันน้อมเข้าไปทางเห็นพระไตรลักษณ์นี่ เห็นบ่ เห็นอนิจจัง เห็นอนัตตาได้ เนี่ย มันก็แค่เสียงนั้นเกิดแล้วเสียงนั้นก็ดับเลย กลับมาหม่องเก่า นี่แหม เฮ็ดเพียงอยู่เท่านี้ มันก็สามารถไปได้ทั้งนั้นแหละ ดับได้ทั้งนั้นแหละ ทำให้มาก ทำให้บ่อย ทำให้ชินก็ได้ตัว แม่นบ่ล่ะ นี่แหละ ผลแห่งอานาปานสตินะ ถ้ามีผู้มีความเพียรเพ่งจริงๆ หนักจริงๆ นี่ 7 มื้อได้ ตัดตายโดยการลงความตาย โดยการว่าเห็นทุกข์ เห็นว่าเกิดมาเนี่ยตายเนี่ยนั่นกูหนีบ่ได้ดอก บ้า กูสิทุกข์ กูสิยาก กูสิลำบาก หรือกูสิตาย ให้มึงตาย เลือดเนื้อเอ็นและกระดูกทั้งหลาย มึงสิเหือดแห้ง หรือจักเสียชีวิตไปก็ช่างเถอะ กูสิกุมอยู่ในลมหายใจนี่ตลอด 24 ชั่วโมงให้มันได้ภายใน 7 มื้อ เรียกว่าล่ะ ถ้ามันได้จริงๆ ขาด บ่ขาด บ่ขาด เรียกว่าสันตติ ลมหายใจต่อเนื่อง รู้สึกตัวได้ต่อเนื่องเลยนี่ 7 มื้อ มันก็บรรลุเลยเด้ล่ะ อันนี้เฮาก็บ่ฮู้จักดอก เพราะว่าเฮาเฮ็ดอยู่ 6 เดือนกว่า ก็เพราะว่าเฮาเริ่มต้นว่า 7 มื้อกูสิบ่ให้มึงขาดแหละ รู้จักบ่ล่ะ 7 มื้อนี่กูต้องได้ รู้จักบ่ แม่นติ แต่ว่าล้มเมื่อไหร่ตั้งใหม่เมื่อนั้น นับหนึ่งใหม่ เข้าใจบ่นี่ คำว่าล้มนี่ เผลอคิดถึงสิ่งอื่นปั๊บ นับหนึ่งใหม่ ขีดไว้เลย นับหนึ่งใหม่ ได้ 5 มื้อ เผลอไปอีกแล้ว ขีดนับหนึ่งใหม่ ได้ 10 มื้อ เผลอไปอีกแล้ว จังซี้นะ นับหนึ่งใหม่ไปเรื่อยๆ มันเลยยาวไปเลย นั่นแหละคือการสั่งสม เริ่มจากเฮาโส จักบ่นี่ จักบ่ โสเป็นโสตาย เฮ็ดไปอยู่จังซั่น จิตมีกำลังเด้บัดนี้ จักว่า มันมีกำลังเพิ่มขึ้น เพิ่มขึ้น หาวิธีใหม่ ดัดแปลงใหม่ ผูกเจ้าของไว้นำกกไม้ ผูก กูต้องเฮ็ดให้มันได้ ก็หันหน้าใส่กกไม้ อย่างอื่นบ่ล่ะ ก็ผูกเจ้าของ ผูกไว้ก็อยู่กับลมกับอุณาโลมนี่แหละ อยู่จังซี่ล่ะ ก็เดี๋ยวเผลอหลับแงก เอ้า นับหนึ่งใหม่ อยู่จังซี่แหละ ได้ 6 มื้อกว่าๆ เหลืออีกจัก 2 วินาทีสิเต็ม 7 มื้อ แงกไปอีกแล้ว นับหนึ่งใหม่เด้ บ่ธรรมดาเด้ ขนาดมันต่อเนื่องได้ 6 มื้อกว่าๆ เหลือจัก 2 วินาทีนี่ก็ให้นับหนึ่งใหม่นะ นี่เปรียบ เอาไปมาก็ยาวไปเลย ยาวไปเลย ยาวไปเลย แต่ว่ามันสั่งสมเกิด มีกำลังของมันเอง บัดนี้มันสิเป็นกำลังของมันเอง ถ้าสิเปรียบเทียบ คือมันมีกำลังมากขึ้น อินทรีย์ภาวนาชั้นเลิศ ว่านี่ ต้องมีพละ ต้องมีกำลังมากขึ้นเด้ ธรรมดาศรัทธา มันก็เป็นธรรมดาอยู่ ศรัทธาอยู่ แต่ว่าบ่ทันได้มีกำลัง เพราะกำลังตัวนี้บ่ทันสร้างขึ้นได้ แม่นบ่ล่ะ วิริยะก็มีกำลัง มีกำลัง สติก็มีกำลัง ปัญญามันก็มีกำลังไปนำกันเอง แม่นบ่ แล้วอินทรีย์ห้า พละห้า คนละท่อนกันเด้ นี่จักบ่นี่ คือศรัทธาอยู่ ก็แบบนั้นแหละ ครึ่งหนึ่ง แต่ว่าบ่ทันได้เต็มกำลังเด้ แล้วศรัทธา วิริยะ สติ สมาธิ ปัญญา อินทรีย์ห้า พละห้า จักบ่นี่ เฮ็ดไป คือมันมีกำลังแล้วมันโสยิ่งกว่าเก่าอีก ผูกเจ้าของไว้ เฮ็ดไปเฮ็ดมา กินข้าวกินน้ำก็บ่ให้เผลอออกจากลมเด้ หาวิธีค้นหาตัวเองเด้นั่นน่ะ เอาไปมาบ่กินฮอดน้ำพู้นแหล้ว บ่กินฮอดข้าวพู้นแหล้ว บาดนี้ เอ้า มึงสิเป็นแม่มึงตายก็มึงตาย ก็ให้มึงตาย กูบ่รู้ กูก็บ่ยอมคือกันนี่เด้ นี่มันไปอันบาดนี้ มันก็ระลึกไปเด้ เพิ่นก็เป็นคน เฮาก็เป็นคนตั๊ว มันสิเกินกันปานใดเด้อนี่ นั่นเด้ เนี่ยมันให้เอามาละ มานะ ละมานะ รู้จักบ่ล่ะ ละกันเอง ส่งกำลังกันเองนี่นะ เพิ่นก็คน กูก็คนตั๊วเด้อ ก็เกิดมาตายคือกันตั๊ว มันก็บาดนี้ แล้วแต่มันสิว่า มันว่าหลายกว่านี้อยู่ดอก สารพัดแต่มันเฮ็ดอยู่หั่น นั่นล่ะ เริ่มต้นตั้งแต่ห่วงอยู่ห่วงกินพู้นเด้ เอาไปเอามา เฮ้ย มึงสิมาหากินอยู่พอส่ำนี้บ่เนี่ย น้ำขวดเดียวกินได้ 7 มื้อเด้อ น้ำนั่น ขวดคนละลิตรน้อยๆ นั่นนี่ โอ้ ว่าน้ำ จั่งซั้นล่ะ เอาไปเอามา มันกะว่ากินเท่านี้ ส่ำนี้ อยู่หม่องหั่นมีน้ำ นี่มันไปอ่านไว้แล้ว เห็นบ่ อยู่หม่องหั่นมีน้ำ อยู่หม่องหั่นมีนี่ มีนี่ ห้วยอยู่หั่น ว่าอยู่ในด่านนั้นมันสิมีน้ำสร้างเป็นหลุมตอกล็อกพอได้อยู่เว้ย นี่กิน เห็นบ่ มันอ่านไป ว่ามึงสิเป็นแม่ มึงยังคือสิมายากนำกิน ฟาดปั๊วะถิ่มเลยตั๊วบัดนี้ บ่ต้องมีหยัง แล้วก็บ่ไปทางมีน้ำ คือไปทางบ่รู้นั่นแหละ บ่ฮู้ แต่ทางที่เฮาเคยไปอยู่แล้ว มันไป มันรู้จักเด้ น้ำอยู่ด่านนั้น น้ำอยู่นี่ นี่อยู่อ่างคำเด้อ ถ้ำพระเด้อ อันนี้อยู่นี่เด้อ มันรู้จักเด้ มันไป มันลึง มันชิน มันเป็นแม่ยังก็ฟาดถิ่มตั๊วบัด ไปทางบ่ฮู้ จั่งซั้นล่ะ โสไป เฮ็ดไป นั่นแหละ กว่าสิเอาแนวจั่งซี้มาเว้าให้พวกเจ้าฟัง มันบ่ธรรมดาเด้ พวกเจ้านี่บ่มีพัดลมเนาะ ย้านยุงกัด มียากันยุงบ่ มีสเปรย์ฉีดยุงบ่ มีนั่นนี่ที่มานั่นบ่ แบบซอกทาเอาบ่ ไปเด้ มันเกี่ยวกันเด้ หม่องหั่น มันบ่ได้คิดพ้อแนวจั่งซี้เด้ แต่ว่าที่สำคัญมีเน็ตบ่นี่แหม โอ้ย บ่มีเน็ต ขอย้ายกุฏินะ เด้เนาะ เฮาบ่ได้มีกุฏิ ไปเลยทั่วทีปทั่วแดน ใช่แล้ว อุ้ย ฝนตกฟ้าฮ้องฟ้าผ่า ยามฝนธรรมดาบ่ เปียะปะลงคือต้องฟาดเข้าหูเฮาคักๆ นี่เด้ ว่าธรรมดาเด้ ฝนตกอื้ออาอื้ออามา แม่งบัดก็ฟ้าวถอดชุดออก นุ่งผ้าอาบน้ำ เหน็บเตี่ยวนั่งกองยอไว้ ยัดลงในบาตร กุ้มลงใส่บาตรพุ้นเด้ หมวกก็ตูดอยู่ เห็นบ่ล่ะ ฟ้าก็คือมันผ่าแม่งใส่กกหูกูคักๆ นี่โลดเด้ บัดนี้ โอ้ ธรรมดาเด้ ขนาดนั้นยังบ่ได้หยังดอก สู้ หยังวะ โส นั่นแหละ เลาะไปเรื่อย เฮ็ดไปเรื่อย เฮ็ดอยู่ 6 เดือนแล้วจั่งรู้จักว่ามันเป็นแบบนี้ อ๋อ เท่านั้นแหละ 6 เดือนกว่า จะเจ็ดพุ้นเด้ มินๆ นั่นแหละ จั่งเอาแนวหมู่นี้มาเว้าให้ฟังได้ เอาประสบการณ์เจ้าของเองนี่เว้า บ่ได้เว้านำไผเด้ เจ้าของเป็นเอาเองเด้ อันมาเว้า บางหันมีน้ำ นี่มีหลุม มันบ่ได้จื่อมานำไผเด้ อันนี้เห็นบ่ล่ะ ตอนว่าอดคักๆ บัดสิตายมันก็สแต็กคือเก่าเลย จักว่าล่ะ กล้วยป่าแหม ฝาดฝาดเด้ บ่แม่นกินหมากสุกหมากดิบมันเด้ กินก้านมัน จักว่านี่ ต้นอ่อนๆ นั่นน่ะ ดึงลงมาแล้วบิดเอาน้ำ ธรรมดาบ่ กับมัน จักสิเอิ้นหยังบ่แหล้ว อันพวกหวาด อันหย่ำ เป็นสีเฟียนๆ ฝาดๆ เฟียนๆ จางๆ แน่ กินเบิดเด้ บัดมันสิตายอีหลี กิน เอาน้อยๆ เป็นติ่งเป็นตีน ส่ำสองข้อมือจังซี้แหม นำภูเขานั่นน่ะ ดึงขึ้นมากินเลย ดินบ่ดินบ่สน แล้วมันสิตาย เข้าใจบ่ เดี๋ยวนี้ นำไปเบิดแล้ว แหละ แล้วก็กินดอกเขียกกระแตมันนี่กิน นั่นก็กินอันหัวมันพร้อม บ่ต่างกันดอกกับพวกอันหยัง ข่าป่นขิงนี่ มันเฟียนคือหยังนี่ตั๊ว กินแซ่บ นำไปเบิด มาคอแล่นบัดนี้ โอ้ย มันแซ่บ แซ่บ เดี๋ยวมันเมาติบัดนี้ แม่มึงบัดนี้ว่า หาเครือสมลมซะว่าสิได้ และสลบหลายเทื่ออยู่ดอก เรื่องสลบ บ่ทันเว้าเรื่องตายเด้ เว้าเรื่องสลบซื่อๆ เด้ มันคายออกเองก็มี เอาซะแล้ว ไปกินเครืออ้อยช้างติ มันมีน้ำ แม่มึงน็อกอยู่สองมื้อพุ้น มันหิวอะ มันหวานเอเลียเด้ เครืออ้อยช้าง พวกใดรู้จักอยู่บ่ อันพวกเครืออ้อยช้าง สักป๊อกมันก็มีน้ำออกมา เอามือกอบกินจังซี้เลย สองมื้อเสื้อสิฟื้นได้ แม่งบัดนี้น็อก เมา โว้ย หัวเชื้อเหล้าโทได้บ่จักบ่ หัวเชื้อเหล้าเด้นั่นน่ะ นำเลยแล้ว สารพัด โอ้ย เปลือกไม้ได้ยามได้กินแม่งเบิดแล้ว กกดู่ฝาดบันไดก็ได้ตั๊ว โอ้ย กินมาเบิดแล้ว หย่ำไปทีแรก ฝืดคอคือสิตายนี่ธรรมดาบ่ เสื้อสิไปหาเครือสมลมมาได้ ที่จริงเอามดแดงมาใส่ได้ด้วยอยู่แล้ว แต่มัน ถ้าเฮาบ่ มันนั่นเรียกว่าล่ะ ใส่มดแดงมันก็กินได้อยู่นั่นแหละ แต่ว่าเฮาบ่เฮ็ด เฮาบ่ฆ่า เฮาบ่รังแกสัตว์ บ่เคยมีความคิดรังแกเบียดเบียนทำลาย ให้ผู้ใดเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์นั่นแหละ มันบ่มีแล้ว เรียกว่าล่ะ มันเป็นแบบนั้นแล้ว ว้าย แต่ว่ามันก็ตำแมงใส่มดแดง มันตัดกันได้เด้ นั่นแหละ เฮ็ดไปเบิดนั่นแหละ แล้วจั่งเอามาเว้าอันนั้นอันนี้ พวกเจ้าฟังซื่อเด้ พอได้เป็นคติข้อคิดแน่ พวกเฮานี่มันบ้า เอ้ย มันเลยกรรมฐานขุนนางเลย เรียกว่า กรรมฐานเทวดาเลยนี่ เรียกว่าล่ะ บ่อึดอยู่บ่อึดกินเด้ ถ้าฮ้อนก็เปิดพัดลมเบอร์ 3 เนาะ ถ้าหนาวก็ห่มโตๆ เข้าสองผืนสามผืนก็ได้ ปวดขี้ปวดเยี่ยวก็กุ้งลุ้มเข้าไปห้องน้ำในโต โอ้ย อันนั้นแม่นอีหยังแล้ว เฮ็ดบ่เป็นทิศเป็นทางก็ถืกเจออีกเด้ สิบอกให้ ไปถ่ายนี่ ถ่ายบ่ถืกทิศถืกทางก็ พวกเขาฮ้ายเด้ ภูมิเทวดา รุกขเทวดาฮ้ายเด้ ต้องตรวจสำรวจเบิ่งซะก่อนพุ้นเด้ นั่นแหล้ว มันมีแนวจั่งซั้นอีกเด้บาดนี้ นั่นแหล้ว ของเฮาส่งอยู่จั่งซั้น เฮาก็ฮู้ได้คือกันนั่นแหละ ฮ้อนฮู้ก่อนที่มาเฮ็ดอานาปานสติ ตะกี้ก็บ่เฮ็ดปานใดดอก ตะกี้อยากเล่นฤทธิ์เล่นชะ เล่นกสิณ มโนมยิทธิ จักว่าตะกี้ เอาโลดแล้ว บ่แม่นมโนมยิทธิคือพวกเฮาสอนกันอยู่เดี๋ยวนี้เด้ บ่แม่นไปนั่งหลับตาจำเห็นอะไรไหมเด้ ย่างออกจากร่างกายพุ้นเด้ นั่งขมออยู่นี่ ย่างออกก็เหลียวเบิ่งซะก่อนพุ้นแหล้ว ไปพุ้น มีความเจ็บปวดทางจิตตัวนั้นไปพุ้นเด้ เป็นซั่นเด้ อันนี้โอ้ย มันไปทางนั้นซื่อๆ ดอก จักว่า มันไปทางมโน ทางจินตนาการนำนั่นแหละ แต่ก็เฮ็ดไปนั่นแหละ คิดดีๆ ก็คิดร้ายตั๊ว แม่นบ่ซั่น ก็ฮู้จักอยู่แหม ตัวจิต ความคิดนี่ มันคิดไปเห็นสวรรค์วิมาน มันชิน มันตายก็ไปสวรรค์วิมานอีหลีเด้ล่ะ เข้าใจบ่ล่ะ ซั่นแล้ว ไปทางซั่นดีกว่านะ คิดไปเห็นพุทธเจ้า คิดไปเห็นเทวดา คิดไปเห็นนั่นนี่นะ ไปในทางที่สูงนั่นแหละ ที่ไปเห็นหน้าพระผู้เฮาเคารพนับถือจั่งซี้นะ คิดไปเห็นหลวงปู่มั่น เฮาก็เห็นหลวงปู่มั่น เว้าเรื่องนี้ก็เห็นเรื่องนี้โลดเด้ แน่ ก็เอิ้นว่ามโนพอแฮงไปเลยก็เลย เข้าใจบ่ล่ะ คิดเห็นนี่พ่อใหญ่บัวก็เห็นเดี๋ยวนี้ คิดเห็นผู้ใดก็เห็นเดี๋ยวนี้นะ นั่นแหละ มันก็เป็นการคิดไปในทางที่ดี เห็นบ่ล่ะ ไปในทางที่เฮ็ดให้เกิดความสบายใจ เฮ็ดให้ความสงบได้ เข้าใจบ่ล่ะ แต่คิดไปเห็นผีก็เห็นผีเดี๋ยวนี้ มันสงบบ่ล่ะแบบนั้นล่ะ เนาะ ของเฮาเห็นสิ่งเหล่านั้นมาแต่น้อยเนาะ นรกแดงฉานอยู่จั่งซี้ พวกผู้เฒ่าว่า มึงสิตกหม้อนรก มันบ่เป็นหม้อ บ่ได้เถียงบ่ได้ อันพวกเว้าบ่เคยเห็นติ มันบ่เป็นหม้อ บ่เป็นกระทะ เถียงเด้ หูย มันเป็นลานบักใหญ่คือหนองน้ำ ก็ว่าจั่งซี้เด้อว่า เป็นแผ่นแดงไปเบิด คนอยู่ในหั่นเห็นแต่มือแต่หัวเด้ ซ่าวหยุงหยางหยุงหยางอยู่ คือขัวแมงกินูนนี่เด้ เขาเจ้ายังสิจินตนาการใส่หม้ออีกอยู่เด้ มันบ่เป็นหม้อนะ จั่งซี้แหล้ว เว้าขึ้นก็แต่หม้อนรกนรกอีหยังบ่เคยเห็น ยังมาเว้าอยู่เด้ เขาก็บอกตามเขาเห็นแล้ว เขาก็บอกนำตำราแหม หั่นแหล้ว โอ้ย แนวแปลกประหลาดบ่ต้องห่วง เยอะมาก เขามันเห็นมาตั้งแต่เกิดพุ้นแนวหมู่นี้ เขาเอิ้นคนเป็นกำเริบเนาะ ตะกี้ ว่าแต่สิเป็นหวัดแน่ ออกมาโลดจากฮูดังนี่ ผู้ใดเป็นสิฮู้จักเด้ ออกมาโลดก้อนขี้ดังอันนี้ ออกมาแล้วค่อยใหญ่ขึ้น อึมลึม อึมลึม อึมลึมขึ้นเด้บัดนี้ บักใหญ่ปานก้อนขี้ฝ้าย ใหญ่ดำอึมลึม ไล่ทับเฮาเด้ บัดนี้คือจั่งเฮาฝันนี่แหละ คือจั่งเฮาเหาะได้อยู่ทีแรกก็เร็วๆ ดอก แต่ก่อนอันนั้นมาแล้ว โอ้ย หนีก็บ่ทัน หังบ่ทับจักเทื่อเด้ ใกล้เข้าแล้วเฮาก็บืบไปนะ เหาะไปแบบบ่เป็นเหาะลอยเบิ่ง เหาะคือลอยน้ำนี่เด้ เวียงไป เฮือซัดออกเด้ ธรรมดาเด้ หังแต่ก็แล่นไปนำพื้นดิน ก่อนอันนี้ก็กิ้งคึมลึมคึมลึมลงทับเฮานี่แหละ เขาเจ้าเอิ้นกำเริบว่าแนวมื้อนั้นนะ เอาตามศัพท์มันแหละ ชาวบ้านยังเข้าใจ มันกำเริบแล้ว มันกำเก่าคักๆ แล้ว เวลามันให้ผลมาตอนนั้น เข้าใจบ่ล่ะ ก็บ่ผิดของเขาเจ้าดอก กำเก่า มันรับตอนเฮาเป็นเด็กน้อย บ่ทันได้รู้เรื่องจักบ่ แต่สิเว้าไปตามตำราว่า เพิ่นว่า 7 ปี จั่งมีเจตนาให้เป็นกรรมได้ นั่นล่ะ ถ้าเกิดไปฮอด 7 ปี ตำราว่า บ้า ถ้า 5 ปี มึงไปจับไฟบ่ฮ้อนบ่หึ เนาะ จั่งซี้ แม่นบ่ซั่น มันมีมาแต่เกิดพุ้นล่ะ อิหยังก็เลย มันสิรู้บ่รู้ก็ซ่าง ไฟก็ฮ้อนอยู่ดังเดิม หนาวก็หนาวอยู่ดังเดิมเด้ แต่ว่าตำราว่าหยังก็ว่าไป ให้แล้วไป หรือตำราว่า คนที่บรรลุอรหันต์ได้ หรือนั่นนี่ได้ก็ 7 ปีขึ้นไป บ่แม่น เฮาสินอกตำราแน่ เถียง แต่ 5 ปีก็มี นั่นล่ะ นั่นแหละ หลายแบบอยู่ดอก สิเว้าไปตามตำรา เฮามันนอกตำราแน่จักหน่อย มันไปจดนำบ่เบิดดอก มันหลายปานนั้นเนาะ พระพุทธเจ้าเพิ่นก็ยังบอกไว้อยู่แค่ว่าใบไม้ในกำมือเด้ เอามาเทศน์อยู่นี่ นิดเดียวนึงเด้นี่ ใบประดู่ลายว่าซั่น จั่งซั่นแหละ ทุกอย่างบ่แน่ดอกเด้อ พวกเฮาปฏิบัติฝึกหัดไป คนที่เคยทำผิดพลาดมาแล้วก็ซ่าง ก็จะไปคิดถึงมัน เจ้าสิเป็นโจรปล้นจี้ฆ่าผาไผมาก็ซ่าง โอ้ ยกเว้นอยู่ ยกเว้นฆ่าพระอรหันต์ ฆ่าพ่อฆ่าแม่ ทำลายพระพุทธเจ้า สิมา เฮาบ่ได้มีโอกาสไปทำเลย แต่ว่ามีทำตอนสังฆเภทนั่นล่ะ อยากว่าเลย นั่นแหละทำลาย พวกหมู่พระสงฆ์ทั้งหลายเป็นลูกศิษย์ลูกหา เป็นลูกเพิ่น เป็นผู้ทรงธรรม สืบธรรมมาเด้ บ่ได้เอาเด้ พวกอันเดรัจฉานวิชา เฮาบ่ได้เอามานับใส่เด้ พวกนั้นน่ะ และบ่มานับใส่ พวกอาศัยผ้าเหลืองในการหาอยู่หากิน หรือเอิ้นเดรัจฉานวิชา อาศัยผ้าเหลืองของเพิ่นเอง อาศัยการยูนิฟอร์ม แต่งตัวแบบฟอร์มเดียวกัน คือกับพระพุทธเจ้า กับหมู่พระอริยสงฆ์สาวก แต่ว่าแต่งตัวนี่มาแล้วคนสิน่าเชื่อถือเด้ แม่นบ่ล่ะ มันแปลกอยู่เด้ คนอยากเคารพนับถือเข้ามาโลดเด้เนาะ บวชมื้อเดียวก็ซ่างได้ ไหว้โลด จั่งซั้นแหละ อาศัยความเชื่อ เห็นบ่ อาศัยความเชื่อมาเป็นเครื่องมือทำมาหากิน เหมือนกันกับผู้รักษากฎหมาย อาศัยกฎหมายมาเป็นเครื่องทำมือมาหากิน เพราะเฮาก็เชื่อว่านั่นคือผู้รักษากฎหมาย แม่นบ่ล่ะ คือเฮาเชื่อว่าตำรวจเป็นผู้รักษากฎหมาย ทหาร หยังก็แล้วแต่ อีแม่งดอก พวกมันหั้งทำผิดกฎหมายกันเองนักมหาศาล แม่นบ่ล่ะ จั่งซั้นแหละ บัดนี้หมู่ภิกษุสงฆ์ที่บวชเข้ามาแล้วเนี่ย ก็เลยอาศัยความเชื่อ แม่นบ่ซั่น อาศัยความเชื่อจากชาวบ้านที่เขาบ่รู้ มาทำมาหากิน ถามมาแล้วก็มาแต่งแก้สะเดาะเคราะห์ ผูกแขน เป่า เป่านั่นเป่านี่ หาฤกษ์หางามยามดีในการแต่งการแต่งงาน ขึ้นบ้านใหม่ ออกรถใหม่ แม่นบ่ล่ะ มื้อนี้ สารพัดที่เขาเฮ็ดไป หรือสักลิงสักลาย ปั้นงัวปั้นควายขาย อีหลีเด้ล่ะ ควายธนู งัวธนู บ่ได้เว้าเล่น เว้าจริงๆ เด้นี่ สักกับแก้ สักขี้เกียจ ว่าเป็นมหานิยม ว่าเป็นอิหยังแม่งล่ะเนาะ มื้อนี้ ทำท่าเอาตะกี้น้ำมันก๊าซ ทำท่าว่าเก่งอมน้ำมันก๊าซเป่าไฟ คนตะกี้มันก็บ่ทันได้ปานนั้นเนาะ เดี๋ยวนี้กูฮู้มึงแล้ว แม่นบ่ล่ะ ก็ว่า โอ้ย เก่งเด้ เพิ่นเป่าไฟ พ่นไฟก็ได้ ว่านั่นเนาะ นี่แหล้ว ซุมื้อนี้เอาน้ำมันเบนซินที่มันเร็ว ที่มันไหม้ปาก น้ำมันก๊าซตะกี้มันยังพอเป่าได้อยู่เด้เนาะ มันก็แล้ว จากน้ำมันก๊าซก็บ่พูดแล้ว แต่สิมึงทันบ่น้ำมันก๊าซนี่ เด้ ตาสินทันอยู่ดอก ตาสิน ว่าตาสินใกล้ตายแล้วก็ เกิดโดนแล้ว ตาสินนั่นแหละ เรียกว่าเดรัจฉานวิชาที่หมู่ภิกษุนักบวชทั้งหลายเอามาอาศัยหากินกับความเชื่อนี่ บ่ต่างกับนักกฎหมาย เข้าใจบ่ล่ะ บ่ต่างกันกับนักกฎหมายที่เขาทำผิดเสียเอง ข่มเหงเสียเอง แต่ว่าอวดอ้างตัวเองว่าเป็นผู้พิทักษ์สันติราษฎร์ หรือนักกฎหมาย หรือผู้นำกฎหมายมาเพื่อที่จะทำความยุติธรรมให้กับหมู่เหล่าประชาชน แม่นบ่ล่ะ อันนี้ก็เหมือนกัน เป็นผู้นำทางจิตวิญญาณ ก็อาศัยความเชื่อ โดยการใส่แต่งบอบ แต่งชุดยูนิฟอร์ม ยูนิฟอร์มว่านี่คือภิกษุสงฆ์นักบวช น่าเชื่อถือ ให้ความเคารพ อาศัยความเชื่อตัวนี้ มาหาอยู่หากิน คนก็หลงงมงายเข้าไปก็แต่งแก้สะเดาะเคราะห์ เฮ็ดนั่นเฮ็ดนี่ อยากรวยนี่ติเนาะ แต่ก็หาหมากหอยมาขายเด้ รู้จักว่าหมากหอยคือหยัง หาหมากหอยมาขาย หาหมากพร้าวมาขาย เบี้ยแก้ หมากหอยนั่น แล้วก็หมากพร้าว ตาเดียวมั่ง สามตามั่ง โอ้ย จั่งซี้แหละ นี่แหละเดรัจฉานวิชา หาไม้ขอหล่อขะแหล่มาตัดขาย เอาฝ้ายมาเกี่ยว มาเคี่ยนเข้าไป แม่นบ่ล่ะ จั่งซั้นแหล้ว หาดีบุกแผ่นเงินแผ่นทองมาหมุนเข้า แล้วก็ว่าอันป้องกันนั่นป้องกันนี่ ร่ำรวย ไหลเข้ามา เอาไปเอามา หางูหาเงี้ยวเกี้ยวกะปอมมาขายได้บัดนี้ ว่าพญานาคให้โชคให้ลาภ มันต้องมีบูชาบวงสรวงแต่งสารพัดขึ้น พาเขาเฮ็ดทั่วทีปทั่วแดนได้บัดนี้ นั่นแหละ ผู้รักษาพระธรรม ผู้รักษาพระวินัย บ่เฮ็ดไปตามความเป็นจริง จักว่าล่ะ บ่ต่างจากนักกฎหมาย อันเดียวกัน บัดนี้ พวกนี้ก็อาศัยความเชื่อ หาเป็นเครื่องมือหากิน เมื่อมีเงินหลาย ลูกศิษย์บริวารหลาย จั่งซี้ ก็เกิดมีอิทธิพลในตัวเอง หั้นได้บ่ล่ะ เกิดความเป็นอิทธิพลเด้บัดนี้ กดข่มผู้อื่นได้ ไผไปติตำหนิบ่ได้ ลูกศิษย์ลูกหานำเอา แม่นบ่ล่ะ จั่งซั้นแหล้ว นั่นแหละ เอิ้นว่าเดรัจฉาน หากินอย่างสัตว์ สัตว์นี่มันเห็นแก่กินอย่างเดียวเด้ มันบ่ได้สนใจว่าไผสิเดือดร้อน ลักษณะนั่นแหละ คือว่าหมามันหิวนี่ เฮาไปเอาปิ้งไก่อยู่ในข้างไว้ ย่างอุ่นไฟ มันคาบแล่นเลยเด้ ขอให้มันได้กิน อยากว่าล่ะ จั่งซั้นล่ะ แบบเดียวกัน ภิกษุนักบวชทั้งหลาย พวกนี้เอิ้นพวกเดรัจฉานวิชา วิชาหากินอย่างสัตว์ เอิ้นเดรัจฉานวิชา แต่ฆราวาสเฮ็ดก็เป็นเรื่องอาชีพเด้ เฮาบ่ได้ว่าพวกฆราวาส จักว่านี่ ฆราวาสก็มีทั้งสองประเภท ผู้ปฏิบัติธรรมกับผู้ไม่ปฏิบัติธรรมเด้ ถ้าผู้ปฏิบัติเขาก็รู้ ผู้บ่ปฏิบัติเขาบ่รู้ นั่นแหละ บัดนี้เขาปั้นรูปเหรียญนั่นนั่นนี่ขึ้น ถ้าเจตนาว่าเฮ็ดเหรียญ หรือว่าเป็นพุทธานุสติ หรือเฮ็ดเป็นธัมมาสังฆานุสติ ก็บ่เป็นหยัง เจตนามันไปแนวนั้น ส่วนเขาสิไปถืออย่างอื่นก็เป็นเรื่องของเขาต่างหาก แต่ว่าเฮาเฮ็ดขึ้นโดยเจตนาว่านี่ มึงเอารูปกูไป ก็ให้มึงคิดถึงกูเด้อ กูสอนหยังมึง กูสอนว่ามึงบ่ให้มึงไปกินเหล้าเมายา กูสอนว่ามึงบ่ให้มึงเฮ็ดผิดแบบนั้นแบบนี้ ถ้าเขาสิเอาไปว่าขลังเด้ก็เป็นเรื่องของเขา แต่เจตนาของเฮ็ดก็แบบหนึ่ง แต่ว่าที่ผิดแปลกแหวกแนวก็เฮ็ดเป็นรูปนาคมาห้อยมาคอนั่นบ่ล่ะ เฮ็ดรูปงู เฮ็ดรูปขี้เกียม สองหางสามหาง ขี้กับแก้ หัวเสือ หัวลิง คางบางชะนี เอาแม่นอีหลีเด้ล่ะ มันรู้สึกบ่แม่น ความเป็นจริงมันมีล่ะ สักเสือเผ่นซั่น นี่ก็มันย้านปานนั้นยังสิไปสักนำมันอยู่ นี่แม่มึงนี่เนาะ เจ้าของบ่เผ่นเองบ่ เสือเผ่น สักขี้เกียม สักอีแข่ จระเข้ แม่นบ่ซั่น สักขี้เข็บ ตะขาบมันน่ะขี้เข็บ เข้าใจไหม สักแมงงอด แมงป่องนั่นน่ะ แม่นบ่ซั่น สักบ่ล่ะ สาลิกาลิ้นทองวะ โอ้ย สักนก สาลิกาหาแมง บ่ได้ว่าลิ้นหมา นี่ลิ้นทองก็ทางใด ก็ลิ้นหมา ก็หาแต่สแต็กกับผู้อื่นตัวเขากิน นี่เฮาเว้าเฉพาะภิกษุนักบวช เข้าใจบ่นี่ ที่อวดที่อ้าง หยังอ้างหยัง อ้างความน่าเชื่อถือ อ้างว่าเป็นลูกศิษย์พุทธเจ้า อ้างว่าเจ้าของเป็นพระ บ่แม่น เรียกว่านี่ นั่นแหละ ความจริงมันแม่นบ่ซั่น เสือหัวขาดก็มี สักแต่หัวก็มี สักหัวฤาษีเพิ่นนั่นน่ะ ฤาษีตาไฟ โอ้ย ฮ้อนปานนี้ก็ยังไปสักใส่อยู่ ฤาษีตาน้ำบ่มีฮ้อน มีแต่ฤาษีตาไฟ สักรูปงัว สักรูปควาย สักรูปหมู รูปหมาใส่ นี่แหละ พวกนี้ ฟังดีๆ เด้อ พวกกันมีความเชื่อนั่นน่ะ ถ้ามันเป็นจริง เรียกทรัพย์ เรียกลาภ ป้องกันหรือชนะได้ พระพุทธเจ้าทำก่อนแล้ว รู้จักบ่ล่ะ พระพุทธเจ้าบอกให้พระอานนท์เฮ็ดแล้ว อานนท์เธอจงทำรุ่นเหนือดวงนะ เธอไปหาดินเจ็ดป่าช้ามา หาแร่นั่นแร่นี่มา แม่นบ่ล่ะ โมคคัลลาเธอจงปลุกเสกตัว แม่นบ่ซั่น มันบ่พากันอ่านเบิ่งต้นฉบับมันนี่ ระลึกนึกถึงตอนหาความจริงไหม ถ้ามันเป็นจริงมันเรียกลาภและก้อยได้ พุทธเจ้าก็พาเรียกเอาตัวกาบลาภและก้อยนั่นเนาะ จกได้ความต้มขมนำ ถ้ามันเป็นจริง ถ้ามันได้จริง บ่ต้องมาอ้าง ช่วยเหลือ ช่วยเหลือให้กำลังใจเขา โอ้ มึงเฮ็ดขายเงินเขาหั่น มันว่าซั่น ไปหาบักพร้าวตาเดียว บักพร้าวสามตา นี่แหล้ว ขายบักพร้าว มาเขียนนั่นเขียนนี่ใส่ พระอุดวะ พระปิดตา ว่าเด้ นี่ ของแท้ จักว่านี่ เฮ็ดให้เบิ่งอยู่นี่ พระปิดตา อันนี้ นี่จั่งซั่นแล้ว เป็นสัญลักษณ์ของเข้านิโรธสมาบัติ เลิศด้วยลาภ เพิ่นบ่เห็นหยังดอกเด้ เข้านิโรธสมาบัติ เข้าใจบ่ล่ะ เข้าถึงความบริสุทธิ์เต็มที่แล้ว รู้จักบ่นั่น พักเบิดทุกอย่างแล้วนะ เข้านิโรธสมาบัติแล้ว อรหันต์นั่น มันว่าซั่น จั่งซั่นแล้ว แล้วก็เอากะลามะพร้าวนั่นแหละ มาแกะสลักเป็นพระปิดตา เป็นสัญลักษณ์ความอุดมสมบูรณ์ สมบูรณ์แต่พระนั่นแหล้ว สูบ่ได้สมบูรณ์เด้อ สูเสียเงิน ซั่นแล้ว เฮ็ดพระสีวลีว่า โอ้ย คือบ่เอาตอนเพิ่นทุกข์ๆ นั่นมาเว้าแหน่ เอาแต่ตอนเพิ่นรวยนี่บ่ โอ้ย ทุกอย่างมันมีเหตุ ตะกี้ลาวก็เป็นมหาทุกขตะผู้หนึ่งคือกัน มันซั่นแหละ พระศิวลีนั่ง พระกัจจายนะ พระยังอ้วนๆ พระกัจจาย พระสังกัจจายก็ว่าเด้ จั่งซั่นแหละ ว่าเพิ่นอุดมสมบูรณ์ บางคนอ้วนก็ไปหาลดหุ่นลดไขมันอยู่ ก็คือว่าผู้นั้นไปเฮ็ดนาฏศิลป์ จั่งซั่นแหละ เฮาก็มีคือกันตั๊ว อ้วนๆ แต้วอ้วน แต้วใหญ่จั่งซั่น มัน 100 กว่าโลเนาะ เอาผู้จั่งซั่นไปตั้งไว้ เพราะซั่นก็เอาพ่อเล็กแม่น้อยก็คือกันเด้ เอาไปเฮ็ดนางกวักกับนายกวักเนาะ ตุ้งปุ้งอยู่ ไปเห็นบ่ เป็นตาฮักอยู่เด้ นั่นแหละ เฮ็ดแนวขายของ นั่นคือพวกอาศัยความเชื่อ เขาเชื่อว่าสินำความจริง ว่าสินำความสมหวัง ว่าสินำเฮ็ดพาให้เขาพ้นทุกข์เด้นั่น เข้าใจบ่ล่ะ ว่าสินำพาเขาพ้นทุกข์ แต่ว่ากลับพาเขาทุกข์กว่าเก่าอีก ทุกข์กว่าเก่าเด้ เฮ็ดให้เขาไปติด มีความเชื่อว่าจั่งซั่นจั่งซี้แล้ว และพวกที่ฟังอยู่ก็บอกกันไว้แหน่ ถ้ามันเป็นจริงได้ ร่ำรวยได้ มียศถาบรรดาศักดิ์ มีเงินมีทองได้จริงๆ พุทธเจ้าเฮ็ดแล้ว แม่นบ่ล่ะ เพิ่นก็บอกพระโมคคัลลา พระสารีบุตร พระอานนท์ พากันแต่ง หาผงอิฐิเก หาดินเจ็ดป่าช้า หรือหาไม้นั่นไม้นี่ มาพากันแกะสลักเอาตั๊วปานนี้เนาะ มันบ่มี แต่ว่าล่ะ นั่นแหล้ว ก็เบิ่งต้นฉบับไง อยู่ในหนังสือตำราเล่มใดอยู่นี่ ว่าพระโมคคัลลาเป็นผู้เสกเอง พระพุทธเจ้าเป่าเอง บ่มีเด้ จะว่าล่ะ ซุมื้อนี้อีหยัง แหวนพญานาค แหวนงู งูแหง งูตาปา เฮ็ดแขนใส่ก้องแขน ใส่หัว ใส่คอ ห้อยไปตามเอว ลูกแก้วตาแมว เยอะแยะ ลูกแก้วอิหยังวิเศษ ดลบันดาลว่าซั่น ดล โอ้ย ฝุ่น อยู่ตลาดอันนั้นบ่อึด อยู่ตลาดอันมุกดาหารแหม ตลาดอินโดจีนแหม เจ้ารุ่นใด สำโองนี่ก็มี สั่งเขาแหมเนาะ บางเทื่อเขาก็แถมมานำขนมนี่ ลูกแก้วตาแมว มันจะดลบันดาลอิหยังได้ แนวจั่งซั้น พูดถึงความ พวกหากินกับความเชื่อ ทำให้ผู้อื่นเดือดร้อนยิ่งกว่าเก่า ก็คือภิกษุสงฆ์ที่ทำเดรัจฉานวิชาทั้งหลายเหล่านี้เด้อ นี่ในพระวินัยบ่มีนี่ เนี่ย เอาพระวินัยมาว่าเด้นี่ เอาพระวินัยมากล่าว มาตำหนิ มาติเตือน ให้พวกท่านทั้งหลายได้เข้าใจความจริงแน่ ถ้ามันเป็นจริงได้ พระพุทธเจ้าเป็นต้นฉบับทำก่อนแล้ว ใช่ว่าล่ะ สั่งพระอานนท์ อานนท์ เธอจงหาผงอิทิเกนะ ดินเจ็ดป่าช้านะ บ่มี ในวินัยเล่มใดก็บ่มี ธรรมบทอันใดก็บ่มีเลย แล้ว โมคคัลลา เขาว่าเธอเป็นผู้มีฤทธิ์มาก เธอจงไปทำเครื่องป้องกันให้เขานะ ตีรันฟันแทงไม่เข้า แม่นว่าซั่น บัดสีวลี เธอเป็นผู้เลิศด้วยลาภ เธอจงไปเสกลาภให้กับเขา อย่าลืมก้อยด้วย แต่ลาภมันหมุนเดือน เห็นว่าตาสินตาลาภ ปอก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  มันหมุน ตะก้อยมันก็สิเป็นตอนใหญ่ขึ้นมาแน่ ใส่สุกเหล็กก็ไปพร้อม จั่งซั้นแหล้ว เตือนพวกหมู่ภิกษุนักบวช จะไปหากินกับความเชื่อของเขา เจ้าเองลงนรกเด้นั่นน่ะ แต่ของเองนี่หนักกว่า 10 เท่า เฮ็ดให้เขางมงาย แล้วผู้ไปเอามานั่นก็ แต่ของเป็นผู้แสวงหาเอาเองเด้ มันบ่ได้ไปได้นำที่เจ้าของไปได้มา ได้แดน เอ้า รุ่นนี้ รุ่นรวยไม่เลิก รุ่นทันใจ เนาะ รุ่นสมปรารถนา เจ้าของเป็นผู้ไปหาเอาเองนี่มันจั่งใด เข้าใจว่าล่ะ รุ่นรวยพันล้าน รุ่นรวยบ่เลิก โอ้ย สิตั๋วเขา มันก็เฮ็ด สาลิกาหยังก็เฮ็ดเป็นรูปนกมาให้เขาไปบูชาเอา หรือพวกมันก็เฮ็ดเป็นรูปลิงรูปข่างให้เขาไปบูชาเอาเด้ ไปซื้อแล้วบูชาก็เลย บูชาในความหมายเนี่ยแปลว่า ยินดีกระทำตามด้วยความเคารพนับถือ ตามความเป็นจริงเด้ บูชาน่ะ บ่แม่นเอาเงินไปซื้อเอา เพิ่นสิเลี้ยงติ บูชา ซั่นแหล้ว แล้วฟังไว้แน่พวกนั้นก็เลย แต่มันบ่ฟังดอก ธรรมคือเฮาเว้าอยู่นี่ แม่นบ่ ความจริงที่เฮาออกมา เพราะว่าพี่น้องผู้ฟังอยู่แล้วก็บอกพี่น้องเจ้าของแน่ เสียเงินถิ่มซื่อๆ ไปซื้อขนมกินเนาะ ไปซื้อขนมแซ่บกว่าอีก นั่นแหละ สักลายจั่งซี้ โอ้ย เสือยังเป็นตาย้านกว่าอีกเนาะ มันก็ลายคือกันเด้ นั่นแหละ เป็นความจริงบ่เอา สักขี้เข็บ สักตะขาบ สักแมงงอด แมงป่อง เป็นความจริงบ่เอาล่ะ ป้องกันนั่นป้องกันนี่ สักรูปนก ว่าเป็นสาลิกาลิ้นทอง แม่นบ่ล่ะ โอ้ย ก็แต่ของนี่เว้าเอา สักอิหยัง มหาเสน่ห์เสน่ห์ ณ หน้าท้อง ณ ดากก็ยังมี เลิกฮิตแล้ว ณ ดากเนาะ ณ หน้าท้องยังมีอยู่ โอ้ สารพัด ถ้ามันเป็นไปดังที่เขาโฆษณานะ พุทธเจ้าเฮ็ดก่อนแล้วเด้อ หมู่ภิกษุบวชทั้งหลายก็เฮ็ดอยู่แล้ว พากันเลิก เฮาสามารถกลับใจใหม่ได้ เปลี่ยนใจใหม่ได้ทั้งนั้น ตราบใดที่เฮาบ่ได้ไปฆ่าพระพุทธเจ้า บ่ได้ไปฆ่าพระอรหันต์ บ่ฆ่าพ่อ บ่ฆ่าแม่ บ่ยุยงส่งเสริมสังฆเภท เฮ็ดให้พระภิกษุแตกกัน ถ้าเป็นหมู่ภิกษุสงฆ์เฮ็ดยุยงให้แตกกันแล้ว อย่าหวังว่าเจ้าสิได้มรรคผลนิพพาน มีทางเดียวนรก นรกล้วนๆ พวกนี้ ซั่นแหล้ว จั่งว่าเตือนมาตลอดเด้ ส่วนอันพวกเขาบ่บวช เขาสิเฮ็ดก็เฮ็ดตั๋ว มันเป็นอาชีพ คือจั่งอาชีพเขาขายหวยขายเลข เข้าใจบ่ล่ะ ก็อาชีพ คือกันล่ะกับขายของประดับ จิวเวลรี่ ของประดับ ใส่ต่างหูแหน่ ใส่นั่นนี่แหน่นั่นน่ะ ก็บ่ต่างกัน เขาสิเฮ็ดปลัดขิก หรือบ่ปลัดขิกก็ซ่าง มันก็บ่ต่างกันจากของประดับ เฮ็ดไป มันเป็นอาชีพ ก็ทำมาหากินแนวนั้นได้ คือสานนกสานนั่นสานนี่ขายของเครื่องจักสาน นั่นบ่ล่ะ อันนี้อาศัยผ้าเหลืองพุทธเจ้าเด้ มาทำมาหากินจากความเชื่อนั่นแหละ ซึ่งเขาเชื่ออยู่แล้วว่าสิพาเฮาพ้นทุกข์ แต่ว่ากลับเอาสิ่งทั้งหลายมันหลอกลวงเขา นั่นล่ะ จั่งซั้นแล้ว อันนี้เด้อ บูชาเท่านี้ว่า สร้างพญานาค พวกเจ้าระวังเด้ พวกผู้สร้างดีๆ พวกเจ้าสิไปเกิดเป็นงูเด้ บ่แม่นพญานาคสิดลบันดาลอิหยังได้เด้ อุ้ย ถ้ามันดลบันดาลได้ มันก็บ่เฮ็ดให้พระธาตุพนมล้ม หรือวัดต่างๆ ฮ้างเด้อ มันก็รักษาเบิดเลยเนาะ มีแต่เขามาขอบุญขอกุศล ขอฟังธรรม ขอให้อยู่ใกล้ๆ ได้บ่ ขอนั่นขอนี่ อุทิศบุญให้พวกข้าน้อยแบบนั้นได้บ่ นี่ไปทั้งสี่ทั้งห้าเด้อล่ะ บ่ได้ไปดลบันดาลดอก มันมีดอก ลูกแก้วสารพัดนึก ก็ได้แต่นึกนั่นแหละว่าสารพัด นึกไปสารพัด ก็ได้แต่สารพัดนึกนั่นแหละ เนาะ ตาสิน เฮาก็มี หั้นตัวจริงมันตัวเอามาให้เนาะ บัดนี้เฮาก็ยังบอก เอา กูอยากได้อันนี้ เสกให้กูแน่เนี่ย เว้าจั่งใดก็ทุบถิ่มตัว มึงเอามาหาแม่มึงบอก มันเป็นแค่เครื่องสัญลักษณ์ในการบูชา เหมือนกับของติดไม้ติดมือมาฝากกัน แต่ว่าล่ะ นาค บ่แม่นพญา คือเฮามาวัดนี่แหละ จะกะเอาดอกไม้น่ะก็มาบูชาพระ เป็นสัญลักษณ์สื่อความหมายซื่อๆ ดอกไม้นี่ มันเป็นวัตถุอันหนึ่งสื่อความหมายถึงความเคารพนอบน้อมถึงพระพุทธเจ้า สมมุติว่าเฮาบ่ไหว้พระก็ดี ถึงพระสงฆ์องค์นั้น หรือถึงธรรมอันนั้น ก็จะว่าล่ะ แบบนี้ เอาไปเพิ่นก็บ่ดมดอก ผู้ใดเอามา เฮาก็บ่หยิบดมจักอันดอก มันก็วางอยู่หั่นแหละ มันก็กลิ่นออกอยู่ จั่งซั้นแหล้ว นั่นแหละ หลายๆ อย่าง พวกเฮาถูกครอบงำจากความเชื่อกับบุคคลที่สมควรเชื่อ สมควรเชื่อคือหมู่ภิกษุสงฆ์ สมควรเชื่อได้บัดเนาะ ก็เลยอาศัยหากินกับความงมงายของเขาเอง หลอกลวงเขา เข้าใจว่าสิพาพ้นทุกข์ ทุกข์กว่าเก่าอีก หมู่ภิกษุสงฆ์เฮาตำหนิ ส่วนคนธรรมดาเฮ็ดก็เฮ็ดไปเถอะ มันเป็นอาชีพ คือพวกเจ้าขายของจิวเวลรี่ต่างๆ ล่ะ ขายสร้อย ขายแหวน รุ่นนั้นรุ่นนี้ เป็นเครื่องประดับประดา สวยงาม เห็นบ่ล่ะ มันก็เป็นเรื่องของโลก บ่แม่นเรื่องของสิออกจากโลก มันเรื่องของธรรม นั่นแหละ รุ่นนั้นรุ่นนี้ ถ้าว่าพวกดูดวงเก่ง มีหูทิพย์ตาทิพย์ ก็ยังบอกแล้ว บ่ต้องไปใบ้กับเขาดอกนะ บอกแม่มึงทุกงวดโลดในประเทศไทยนี่เนาะ ถ้ามึงเก่งแน่นะ ฟังได้บ่หยัง พวกเป็นบ้านั่นก็เลย โอ้ย เฮ็ดปากบิดปากเบี้ยวไปซื่อๆ กับโตนั่นโตนี่เดาไป พวกภิกษุสงฆ์นี่แหละ เฮาตำหนิพวกนี้เด้อ ตำหนิโดยพระวินัยเด้นี่ บ่มี พุทธเจ้าบ่เคยใบ้หวย จั่งซั้นล่ะ แต่ในตำรามีอยู่ มันบ่มีเด้ ถ้าแน่จริง บอกเขาเลย บอกเบิดปีพุ้น บอกเต็มปีเลย บอกหกโตพุ้น ตะกี้มันมีฮอดเจ็ดโตเนาะ บอกเต็มปีเลย นี่ของประเทศไทยนี่เต็มปีแล้ว นี่ เห็นบ่ล่ะ ตั้งแต่เดือนมกราจนว่าฮอดธันวานี่ งวดประจำวันที่ 1 หรือวันที่ 16 บอกเต็มปี บัดนี้ของสหรัฐอเมริกาก็บอกเต็มปี ของอินโด ของมาเลย์ ของจีน ของเวียดนาม ของเยอรมัน บอกเต็มปีเลยแหม แม่นบ่ซั่น นั่นแล้ว อุ้ย พากันปัญญาอ่อนคักเนาะ คิดหยังความจริงคิดบ่ออก บ่ออก แต่มันแน่จริงนั่นน่ะ หมอดูก็คือกัน ถ้าสิไปเชื่อหมอดู อยากว่าล่ะ มันถามเป็นหยัง เจ้าเกิดวันหยัง เกิดวันจันทร์ วันอังคาร พุธ พฤหัส ศุกร์ เดือนหยัง ปีนั้นปีนี้ มันถามเป็นหยัง มันคือบ่เว้าโลด แม่นบ่ซั่น เดาเบิดบ่ซั่น เนี่ย อันพวกมักจั่งซั่นก็ดี มันก็ไล่ไปแล้ว มันมีตำราเนี่ย มันก็เอาตำราแล้วเขามาหากินนำคนโง่เนาะ ชั่วจะรู้ขันทองมาลงมาเสกมามีเมรกาเจ้าคุณว่าไปเด้ โอ้ย ปีนี้ตกปีหมากัด บ่ดีเด้ เจ้าต้องสะเดาะเคราะห์เท่านี้ โอ้ย ปีคอขาด นั่น โอ้ ปีนี้ปีนาคเล่นน้ำ เขาว่าเด้เนาะ โอ้ย คือเห็นแต่นาค อันคือหนูนี่แหละ นาคก็งู นี่ครับ บอกความจริงให้ทุกคนได้รู้ สิ่งทั้งหลายทั้งปวงมันเกิดแต่เหตุ เหตุคือเขาจิตเจตนาพวกเฮาคิดขึ้นมา ปัจจัยคือการเว้า การกระทำทางกายและวาจาเฮาเอง พวกเฮามีความสมรู้ร่วมคิด จิตเจตนาร่วมกัน พวกเฮาจึงมาพบเห็นกันอีก ถ้าบ่อยากพบเห็นกันอีก พวกเจ้าก็จะคิดถึงกัน จักว่า บ่ต้องไปคิดถึงเรื่องใดอีก คิดถึงแต่ลมหายใจของตนนั่นน่ะ นี่เท่านั้น มันสิหยุด ใช่บ่ล่ะ ได้หยังบ่ได้หยังก็บ่ควรไปคำนึงว่าต้องบรรลุนั่นบ่บรรลุนี่ บ่ต้องไปบรรลุหยังดอก อยู่ในหูดังนั่นโลด นะ นี่ ถ้าพวกเจ้าจะทำลายวัฏฏะสงสาร ทำลายวัฏฏะสังขาร ทำลายความเวียนว่ายตายเกิด นะ พวกฆ่าอีหยังบ่เป็นโทษก็ฆ่ากิเลสตัว เรียกว่าล่ะ นั่นแล้ว เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวร รู้จักบ่ล่ะ รู้จักว่าเจ้ากรรมนายเวรคือหยัง กรรมเจ้าของเองนั่นแหละ คือการกระทำของเจ้าของเอง นั่นแหละเจ้ากรรมนายเวร สิ่งที่ตัวเองกระทำ แล้วต่อไปก็จะกระทำตัว กระทำทั้งจิตทั้งใจทั้งคิดนี่ จักบ่นี่ ก็ฮู้อยู่ว่าเจตนาเป็นโตกรรม ก็คือการคิดนั่นแหละ เจตนา จิ หมายถึงจิต นี่มันอยู่แต่มัน มันรู้อยู่แต่มัน เจ นั่นแหละคือเจตนา คือการคิดถึง จิ เจ รุ หมายถึง ถึงรูปบุคคลสัตว์สิ่งของ นี่ บัดนี้จิตอยู่แต่จิตแล้ว ฆ่าความคิด จักว่าล่ะ นั่นแหละกรรม คือความคิดเจ้าของเอง แล้ว อยากจะพ้นจากสิ่งทั้งหลายทั้งปวง วิธีพุทธเจ้าก็บอกละเอียดละออเบิดแล้วแหละ อานาปานสติ 16 มันเป็นหลักการ เฮาเอาระบบเทคนิคโลด ลมหายใจกับจับจุดอุณาโลมโลด อยู่แต่กับสิ่งนี้โลด เดียวกันนั่นแหละ เทคนิคต้องเร็วกว่าไหมเนาะ เอาเพิ่นเขาบ่ได้ผูกขาดเด้ เพิ่นก็บอกสองแบบอยู่ จั่งซั้นล่ะ นั่นแหละ คลายความ สงสัยเกี่ยวกับอิทธิฤทธิปาฏิหาริย์หยังต่างๆ ที่เข้าใจว่าผู้นั้นหูทิพย์ ผู้นี้ตาทิพย์ ผู้นี้บอกเลขแม่น ผู้นั้นดูดวงจั่งซั้นจั่งซี้ คลายความสงสัย ถ้ามันแม่นจริงๆ บอกเลย ประเทศไทยนี่ตั้งแต่เดือนมกราจนฮอดเดือนธันวา มัน 24 งวดแม่นบ่ ก็จั่งซั้นตั๊ว เขียนให้เต็มๆ เลย บัดนี้ของอเมริกา เขียนให้เต็มๆ เหมือนกัน ของออสเตรเลีย เขียนให้เต็มๆ ของเยอรมัน ของอังกฤษ มีทุกประเทศ ของลาว แม่นบ่ซั้น ของอิหยังก็ซ่าง เขียนให้มันเต็มๆ โลด บอกเต็มปีเต็มปีไปโลด ให้มันแน่เนาะ จั่งซั้นแหล้ว ของขลังก็คือกัน ของว่ามันหนังนงหนังเหนียวแบบนั้นแบบนี้ ถ้ามันเป็นจริง พระพุทธเจ้าพาเฮ็ดแล้วเด้ แม่นบ่ซั้น นั่นแหล้ว เรียกทรัพย์ เรียกหยังก็เรียกทรัพย์ เรียกลาภ เมตตานั่น เมตตาอันนี้ เอาแนวขอรอขะแหลมาห้อยมาแขวนมาป้องกันเนี่ย กันบ่ได้ดอก ถ้ามันกันได้ พระพุทธเจ้าพากัน พาเฮ็ดแล้ว ปลัดขิกจั่งซี้ พระพุทธเจ้าก็พาเฮ็ดแล้ว ถ้ามันเป็นไปได้ เข้าใจบ่ล่ะ บักกะลามะพร้าวตาเดียวสามตา เพิ่น ถ้ามันขลังมันศักดิ์สิทธิ์อิหยังก็ เพิ่นพาเฮ็ดแล้ว นาคเนิกอิหยังเพิ่นพาปั้นบ่แฮงแล้ว เพิ่นบ่ได้ปั้น เพิ่นแต่เพิ่นไล่หนีซ้ำ ธรรมดา ปลอมแปลงมาบวช นั่นแหละ โอ้ย ตั้งหลายอันหลายอย่าง พากันคิดเอา อย่างงมงายอิหยังหลายนะ ทุกสิ่งทุกอย่างที่เจ้าของประสบความสำเร็จได้ก็คือเกิดจากความวิริยะ เกิดจากความฉันทะ เกิดจากความยินดีพอใจของเจ้าของเอง แล้วก็มีความเพียรพยายามของเจ้าของเอง เกิดจากความตั้งใจของเจ้าของเอง จิตตะเนี่ยเอาใจใส่ เลือกเฟ้นหาอันใดมาเปรียบมาเทียบแล้วนี่ วิมังสาก็ปัญญารอบรู้ในสิ่งทั้งหลายทั้งปวงว่ามันเป็นแบบนี้แบบนี้ ก็สรุปลงหาเหตุผลได้ มีได้มีเสียแบบนี้ โอ้ เฮ็ดแบบนี้เสียแบบนั้น ว่าไปก็นั่นแหละ ฉันทะวิริยะจิตตะวิมังสานี่แหม นี่เด้หม่องมันสิสำเร็จเลย บ่ได้แบบผู้ใดสิไปดลบันดาลได้ แต่กี้คนก็เชื่อว่าพระพรหมดลบันดาลแม่นบ่ล่ะ พระพรหมสร้างโลก นั่นแหละ ที่พุทธเจ้าอุบัติขึ้นมาก็สิเปิดเผยความมืด ความบ่รู้ ให้ผู้คนได้รู้ เลยเอาความจริงน่ะนำ อวิชชาแปลว่ามืด แปลว่าดำ แปลว่าบ่รู้ วิชชาแปลว่าแจ้ง สว่าง เหมือนดุจดังว่าดวงอาทิตย์เพียงดวงเดียวทำความสว่างได้หมดโลก เข้าใจบ่ล่ะ ความมืดมันย้านความแจ้งเนาะ แต่ว่าคนที่มีความผิด หรือคนที่คิดบ่ดี ย้านความแจ้งเด้เนาะ มักสิปิดบังหลบหลีก นั่นแหล้ว มันเลยบ่เห็นทาง บ่เห็นหุง รู้จักเห็นหุงไหม พวกนั้น เห็นหุงก็คือเห็นทางนั่นแหละ เห็นหุง มันเป็นภาษาเก่าจริงๆ เด้ หุงเมือง หุงเฮือง ก็รุ่งเรืองนั่นแหละ นั่นแหล้ว เว้าไปคักๆ เลยอย่าลืมเลย ภาษาบาลีต่างๆ มันเป็นภาษาลาวอีสานเฮานี่เด้ ลาวะ แปลว่าผู้มียศใหญ่เด้ จักว่าลาวจั่งซั้นลาวจั่งซี้ บ่ได้แปลคำดูถูกเด้อ เว้ามานี่ แล้วมันออกมาจากภาษาน่ะ บ่ได้ บ่ดี บ่มี มันมีแต่ภาษาอันเด็กตอนแต่เก่า มันมาแปลงมาอยู่ซื่อเด้นี่ นั่นแหละ แต่ว่าเจ้าของเป็นคนในเมืองหลายเนาะ คนบ้านนอก คนบ่จักที่จักแดนหยัง นั่นแหละ เว้าให้เบิดก็บ่เบิดดอกนะมัน เอา สมาทานซะ ขาดเว้า